우와 파우다. 우와. 아 이거구나. 아 맞다. 미쳤다. 된다. 미쳤다. 와. 말도 안 돼. 형 안 해도 돼요? 안 해도 돼요? 벌칙 아닌데 좋은 거지. 하트 어떻게 해야 돼? 어떻게 해야 돼요? 너희 뭐 이렇게 하트 하는 거 없어? 네, 돌아요. 너무 재밌다. 와, 너무 재밌다. 나 방금 소름 돋았네. 지영이랑 돈컵. 와. 우리 멤버들이랑도 안 친한데 이거 해 빨리. 나 이거 잘 못해. 뭐 고를까요? 이거 앉는 거 무조건. 앉는 거 하자. 이것도 너무 좋은데? 이것도 좋아. 하트 아니면 이거요 하트. 이렇게. 미쳤다. 와, 너무 좋다. 어떡해? 이거는 잊지 못할 하루가 될 것 같아요, 진짜. 여기서 한 미션 한 3개는 한 거 같은데. 허그하고 형하고 형이. 지영이랑. 와. 야, 이게 진짜 여기 봐. 아, 이거 너무 좋다. 어떡해? 진짜 너무 좋다. 됐다. 와, 진짜 미쳤다. 와. 나 코들고 안 떨고 싶은데 이게 안 되네 이게 마음이. 승우는 어차피 하면. 사랑해. 형 아프지 마세요. 진짜 오래오래 하세요. 형 진짜. 형한테 사랑 고백했어. 아, 내가 언제 형이랑 이렇게 인생 내걸 찍어보고 싶어. 나도 이제 형 저 편하게 전화할게요. 형 이따 번호 딸게요. 아, 대박. 어떡해. 형 그래도 진짜 형 덕이 진짜 있다. 아니 난뭐 진짜 정말로. 어떡해. 어떡해. 너무 좋아.